ဒီရနဲ့အတူအလုံးဝအရကြောင့်ကျွန်တော်ရှင်ရခရုံကြားထားမှာကျွန်တော်ပြန်သွားမယ်ဆိုတော့ငါပေးတော့ငိန်တဲ့ခြင်းတခြားသူများပေးတော့ငိန်တဲ့ခြင်းကတော့မဟုတ်အာမင်
ตู่อับราฮัมแกตู่เวตู่เนี่ยตรงนี้เลยพิเศษใช่ไหม
Genèse dans Abraham. Tout là, Jésus
Dieu est craignant. Mais Dieu est d'avérer. T'aimerais. Dis que n'est-ce pas moi, t'es ta main dans le grand bécheté, t'es à l'état sous, t'es à tête là, t'es à bon tombé. T'es à l'état sans les reporters. T'es à l'état de possession. อ่ะมาอะติมาตัวบาเปอะดิเตมินลุงเปลี่ยนจี้ตัวจ้วยเฉะเตมินลุงเปลี่ยนจี้อ่ะจ้วยเฉะละอะฉิงมาตัวอะมากูจำมาอับราฮัมตัวเปียวตุตูเลียวเปียวทาละแกตัวเปียนจ้วยเฉะละลันเลยาแพซิลงาเตเวเฮตวานเนเลเวเฮตวานเนาะงาเลยาแพซิลงาตัวจ้วยเฉะละฉิง อ่ะตัวอะไรหัวล้อเราเอ็นล้อว่าอะไรเราคุยตัวนอนอยู่สูบว่าว่าพิวบีมาฮลาเซนันซีบีเอสูบีเอสเจอร์นี่จีพี่ชายเอียร์ตัวเนี้ยอายุเนี่ยตัวเซ็กกูยันหันจีมาพิวมุ่ยเนี่ยแต่แกนั้นพี่ล่ะตัวพี่ล่ะลูกจีตัวอีต้องเซ็งจีลูกจีอาจารย์ซี พยายามแบบพิเศษอยู่เปล่าพยายามจะไปร้องมาบอกเราที่เจ้าอารมณ์นั่นมันลุกจังหวะจังหวะจังหวะแต่ตัวมันที่มาจังหวะจังหวะเสียงนั่นที่ที่เขาเป็นเนี่ยแบบดิสไปร์ลคอลิกาจังหวะสักครั้งแบบว่าที่เบรียนฮะอาชีพต่างอาชีพที่สองที่ฮะเฟรนด์แบบดิสไปร์ล แต่มาตู้เย่เอามาจีซงนะไอ้สาวไทยอาจจะต้องตัดนี่แหละจอมชิดจะต้องตัดนี่แหละจอมจะต้องนี่คนอภิชฌ์จะต้องตัดนี่มันนี่นายจำอินเดียปอกปอมหย่อมยาสอนเนี่ยชินทองปอกปอมหย่อมยาสอนเนี่ยสอนนี่จะรู้ลุ่มมาทัดละมาลีนายจำคอมมูทิกส่งของคู่แต่มาสุดตอนนี้รู้เท่าเท่าชิดอันนี้เท่าจะมองเนี่ย โคมันดีปุ่นนะจ้าจ้าจ้ามาจ้าเราเทตโตเรตตะกันลูกยำยาอีนะเวลาสวัสดีจ้าเราเทดีกรีเยอะแล้วลูกยำยาสวัสดีแต่เดี๋ยวจ้าจ้าเราเองกันละจ้าเราที่นารู้ตัวเราจ้ามันดีนะเนี่ยสาอะไรเนี่ยต้องอะไรเนี่ยยี่กูมองมาดิลำยำยาสมัยงั้นชาชีเลยจ้าเราเทตโตเรตตะกันลูกยำยาสมัยงั้นชาชีเลยจ้าเราเทตโตเรตตะกันลูกยำยาสมัยงั้นชาชีเลยจ้าเราเทตโตเรตตะกันลูกยำยาสมัยงั้นชาชีเลยจ้าเราเทตโตเรตตะกันลูกยำยาสมัยงั้นชาชีเลยจ้าเราเ
ကျွန်တော်မလေးရတာလည်းဒီလိုဆိုချီထုတ်ချီထုတ်ခဏပြောအဲ့ဒါပဲတော်တော်များအဲ့ဒါပဲရပါဝိညာဉ်ကောင်းကြီးနဲ့လောကီယာနဲ့ဝိညာဉ်အရာဖျားရပါတော့မပေါင်းလို့မရဘူးအမှန်တမ်းဆိုကျွန်တော်ပြောမှာမိမောင်းထုတ်ပြထားတယ်ကျွန်တော်အားတိုင်းမှာကျွန်တော်ပြောပြပြပြအဲ့တော့
ya chang ma yo pa ni chek chang pa se de tu ya ta de ni lo ka si ni yo la hala tu ya su yo ta ma ko lo lo ka si ni yo la now so tu a ri ko ma ra the wen jang ma thwe pi ya de se tu jang la now so tu mai ma sa nai phi chan si ya ไอ้เจ้าจนเรียกแต่ตามันกันเนี่ยเจ้าเปล่าๆทีมีมีกูไปสอนซะสิเนี่ยแหละมีมีตัดไหนได้อย่างที่กูบอกอ่ะแต่รอบสิครับเจ้าครับทาวน์พี่อ่ะครับอับราฮัมก็ตู่อับราฮัมแกตู่จนเราพยายามแค่บอกเจ้าครับไล่ชอบเชียร์ให้เจ้าครับความสนองอับราฮัมไปต่ออายาแกခန်းစားရလို့စိစိတ်ကြတယ်ဗျာကျွန်တော်ခန်းစားရတယ်အာဗြဟံလောက်ထိစိစိတ်ခန်းစားလဲကျွန်တော်ဘုရားတော်ကကျွန်တော်ပြောပြီမိမဟာလာရဲ့ဒီမတ်သူသွားသွားမှာလိမ္မာပေါ်ညာလဲနင်တော့ဥစားလဲကျွန်တော်စာတာကြောက်စံကောင်းတယ်လိမ္မာပေါ်ညာလဲအာစဖာရောရဲ့သူ့ရဲ့ငူမဒီဒီကဦးချိုးလိုက်ကစာရာမကြီးမိနတ်ကဟာတဲ့တော်ပါလေရှင်မီရတကအရင်ကြည့်ရှင်မီစဖာရောတိမတမတင်းမြတ်တဲ့ချောမောရှာပါတယ်မိမပါတကတွားစက်တော့ဒီမှာဖာရောဦးအမတူကြီးတို့ဘယ်ရလဲတခိလက်တိကတော့ယူဆောင်လာတော့ကြောင်းဂျေဇူးတင်မပါတကဦးဤတော့ပမာလေးပန်ရှင်ဘသူလည်းပန်ရှင်အဲ့ပန်ရှင်တို့လက်ဆောင်ပါလားစက်တော့ကြပါစို့Ah, ဖာရောစီမီယာတူရဲ့ဥစားပစ္စည်းအားလုံးကိုသွားယူနေဆိုတော့ကန်းစားမပါလားမပါဘူးသူရောစီမီယာဥစားအားလုံးကိုယူရတယ်နင်ရဲ့ဥစားပစ္စည်းနဲ့နင်မိမပါယူမှာသွားတော့ပြန်တယ်ပြန်ဆုံးသွားတော့နင်မျက်နှာငါမမြင်ကျွန်တော်ပြမမဟုတ်တော့ဥစားစီစဉ်ပိုက်ထွေးမှာထွေးရတော့ဘုရားကလည်းပေးတယ်ဟာလေလုယာအာမင်တင်းရတယ်အာကြောင့်စစ်တော်မှာလောထာအမှန်ပဲရှင်ပြည်သူဩဝါဒစာဆောင်ခန်းကြီးဟဲ့အခန်းငယ်ဟဲ့အမှန်ပဲရှင်အဲ့ဒီစိတ်တော်ရင်ထဲမှာပဲဘုဒ္ဓံထာမစိတ်တည်းပြီတည်းစိတ်တည်းပြီစိတ်ပြီလေပြင်းထဲမှာနေလူမတတ်စိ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 တ်ပါလေဆုံးချင်တာဝိညာဉ်မရှိတော့ဝိညာဉ်အလုံးမလုံးတော့ဝိညာဉ်လုံးမလုံးဖြစ်မှာတော့တတာတူဝဖျားရခင်တာတူဝတည်နေပါသလားဝိညာဉ်ဟာတက်မရှင်နေတဲ့အချိန်မှာမဟုတ်ရှားနေတဲ့အချိန်မှာဘုရားဟာအနေတက်နေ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 မှာဘာဖြစ်သွားလဲဆန္ဒပန်းဒီဘုရားဆူဂျူနဲ့ကြောက်ပြချာဖြစ်ပြီးဒီကချစ်တာလေကြောက်ချဆူရင်ဘူပန်တော့ကကြောက်ချစ်ဆိုပြီးပြတာကိုရွေးချယ်တဲ့အရာမှာတော့ကောင်းရော့ကက်တို့ဒီလူရဲ့အမြင်အားယူချက်ဖြစ်စေ။ကိုလူချင်းတဲ့အရာတွေအားလုံးကိုဘုရားသခင်ပြန်ဆောင်။ဘေးမှာဘုရားသခင်ကိုဘေးမှာဘုရားဖြင့်ဖက်တယ်လေလာပြီဟဲ့ဆိုတော့ကျွန်တော်အမြဲကျွန်တော်တက်တာမှကြည့်စုချင်တယ်ဘယ်လိုဆိုကျွန်တော်တို့ချင်လဲအဲကြောင့်ဒီကဒီကောင်မတို့ဘုရားရည်ရည်ဒီကဒီရည်ရည်ကတော့ကောင်းနေလို့ဆိုဖို့မချိနိုင်ရမယ့်ဒီဖြစ်တယ်။ဘယ်တော့မှလော့ကက်တူလော့ကက်တူရည်တယ်မပြောပါနဲ့။ဘယ်တော့မှနင်တို့ရဲ့ကြံစီလီယာတိုင်းမှာနင်တို့ရဲ့အသွေးအခေါ်ကြံစီရှိတယ်မတည်ပါနဲ့။လော့ရတူရင်းနဲ့ချင်ကဘသူဒီကနေတပ်ကျလို့မီလီယာတစ်ထည့်ဖြစ်တော့ဘယ်လိုလူပိုက်ဆံမှာလော့ကက်တူဘသူမလဲမကြွေးမဲ့လို့ရှိမှာ။ကြွေးမှာဘောနင်ကြီးကောင်းမြေဩစာကောင်းတဲ့လူပြင်းပြန်နေတယ်သာအာဗြဟံကတော့ဆုံးရတယ်တောင်ကုန်းတောင်တန်းနေရှိတယ်နေသားယူမှာဘောသတိမစောဒါမဲ့ယူရတာအာဗြဟံကနေလက်ရတယ်နေလ
Y él le voy cantando a mí. จ้าตะเคียนกูอุจารุทาวรพยาธิละปอมะเจนโรอะนามุมาจนเราเนี่ยลงงานคุณมาจนเราก็คติบ่อุจารุเนี่ยก็จนเราปลันเนี่ยชิเนี่ยอารมณ์ก็มาพูดออกมาจนเราอีเดนเนี่ยสุดอะไรฮะมาเฮียงดีเฮบรงดีกูต่อเมตตาญาณคุณจิน เมมโมรี่ดีกูต่อจุ๊ยว่าฉันนับชิ้นเป็นสองชิ้นดีกูต่อเนี่ยทาร์กพยายามคิดว่าเป็นทายาทคนเช่นเราลองกันนะคุณผู้ชมคุณผู้ชมว่าเราคุณขาดเลยกูอยากตัวเองคอยยืมสักชิ้นเป็นสิบตันเดี๋ยวเราไปรอจะมาติดตามพยายามคิดอย่างนี้พยายามคิดอย่างนี้เราเลยสัญญาลงคันเช่นอ่ะพี่ อับราฮัมแกตัวยาวเลยยาวไต่ในพยาธิเขียนรูปก็ยึดตัวยึดปูโซมายึดปูโซโพลุงฮะเนียที่เราพิจารณาสิลงนี้เนี่ยจะเนี่ยทำอะไรเช่นเนี่ยเนียอิสระโอ้มาตามมาเต็นเราตัดทองมาจะมาพิจารณาเต็นเนี่ยเทมอะไรรู้ยังเต็นเนี่ยเทมตัวเดียวไอ้เราพิจารณาตัว พยาธิเขียนเนียเนี่ยชาบิมาพยาธิเขียนเนียเนี่ยปีนี้ถูกแก่ตุกินลูกผู้แม่สมองตินลูกลูกเรียตายมาตินลูกย้อนเล่นเต็มย้อนเล่นนั่นเนียตายมาตินลูกโยชินะอย่างพยาธิเขียนจีดอกพยาธิเขียนเก่าจีดอกพยาธิเขียนนั่งจ้าเรื่อยลูซิมันเรื่อยน้องเอ็มตัน ชาวมัทธาวแค่เคลียร์อะไรอย่างนี้ยอมรับเราไม่รู้ไปมาที่ไหนใช่ไหมพยายามจะเขียนอะไรก็จีจีกับแพทย์ท่านอ่ะอันนี้ตุตาตุบุญตุตาตุบุญจ้าลอร์ดมีตาสุลอร์ดผู้สอนเชื่อพิทูมีตาสุเย็นแต่งเงินมุนโดถึงเนี่ยแก่ตัวมหัศจรรย์เอเบรฮัมแก่ตัวโยจีเชนอ่ะที่พยายามกินอะไรเสียงเสียงนั้นมีทายาทคนมาชาวนาโนตุเนี่ย พิจารณาตัวจิตมุ่งส่งพลังหาในสิ่งนี้ถ้าลงตาก้าวจิ้วพุ่งท่าตัวดีงามพิจารณาเสร็จแล้วอันนี้เงินก็จะมาเรื่อยๆคุณพักอะไรประมาณตลอดการเงินเสียงเนาะยอดสินค้าเช่นกันจิ้วเสร็จ